အားလုံးပဲမင်္ဂလာပါရှင် King Ghost Story Channel ရနေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ပရိသတ်များအတွက်ဒီကနေ့ကျမတို့ Channel ရနေတင်ဆက်ပေးမှာကတော့စာရေးဆရာပီပီရေးသားထားတဲ့ SIP ဘာကတ်နဲ့ရမတ်ဘလူးဆိုတဲ့ဝတ္ထုတော်ဇာတ်လမ်းဖြစ်ပါရဲ့ရှင်ပရလောကဇာတ်လမ်းကောင်းများကိုကျမတို့ Channel ရနေ့စဉ်တင်ဆက်ပေးနေပါတယ်ကျမတို့ Channel ကို Like and Subscribe လုပ်ရင်အားပေးဖို့လည်းတောင်းဆိုပါရဲ့ရှင်ဒီကနေ့တင်ဆက်ပေးသောမေဆရာပီပီရေးသားထားတဲ့ SIP ဘာကတ်နဲ့ရမတ်ဘလူးဆိုတဲ့ဇာတ်လမ်းကိုအခုပဲစတင်ပါမယ်ရှင်။မနက်ခင်းစောစောမှာတော့အောင်ကောင်းကျော်အိမ်ဆောင်ပစ္စည်းတိုလောင်ရေးကိုရောင်ဝဲမှာအုတ်တတိုင်းအရှိမရှိတဲ့မြေကွက်လက်မှာတော့လူ14 5ယောက်လောက်စုရုံးနေပါတယ်။သူတို့တွေကအုတ်တတိုင်းနဲ့ကုတ်ကိုပင်ကြားရလူသေးအလောင်းတစ်ခုကိုတော့ဝိုင်းအောင်ဆက်စုနေကြတာပါ။တနာပါတယ်။ငငယ်လေးနဲ့ဘလို့ဖြစ်တာလဲမသိဘူးအသက်ကပြန်10နှစ်17နှစ်လောက်ပဲရှိအောင်မှာပေါ့ဟုတ်ပါတော့ဒီကလေးတို့များဘလို့အညှိုးနဲ့များရရဆက်ဆက်တက်တာပါလေမတော်မတရားများလောက်ကြလာမသိဘူးမျက်နှာမှာလည်းအညိုမဲတွေဆွဲလို့အိုးအေးဒါပဲရှိမှာပေါ့ခေတ်ကာလဆိုတာလေစုပ်ကက်ကိုစိုက်နေပြီလေလူတွေကလူစိတ်မရှိရောဘူးဟဲ့ကလေးမှလည်းတနာလိုက်တာအေးအဲ့ဒီအမျိုးသမီးကြီးနှစ်ယောက်ကတဲဆုံးနေတယ်အသက်17နှစ်အရွယ်အမိမသိကလေးမလေးတယောက်ရဲ့အလောင်းအနေထောင်ကြည့်ပြီးတော့ဝေဖန်ပြောဆိုနေကြတာပါ။ကဲပါမဆိုင်တဲ့သူတွေဘေးဖယ်ကြပါ။ကိုယ့်အိမ်ကိုပြန်ကြပါ။ကလေးမလေးကိုသိရဆိုရင်တော့ဒီကပလိတ်အရာရှိကြီးတွေကိုလာပြီးတော့မှတည်င်းပေးနိုင်ပါတယ်။ရက်ွက်လူကြီးနဲ့ပလိတ်သားတွေကရောက်လာကြပြီးရဆိုတော့လူတချို့ကမေးမြန်းခံရမှောင်မနစ်သက်တာနဲ့ပဲခတ်တုတ်တုံးနဲ့ထွက်သွားပါတယ်။တချို့ကတော့ဆဆဆဆနဲ့ကြံနေခဲ့ကြပြီးတော့ပလိတ်တရိုတော့အကဲခတ်လို့နေကြတယ်ပလိတ်သားတွေက၎င်းတို့ရဲ့အပိုင်နဲ့မြည်တယ်ဖြစ်သွားတဲ့လူသက်မှုဆိုတော့စိတ်ရှုံနေကြပုံရတယ်ညီညီညူညူရှိပြီးတော့အဲ့ဒီနယ်မြေကအရင်တော့ခိုးမှုလူရက်မှုအိမ်ကျော်နင်းမှုလောက်သာဖြည့်ရှင်ပေးနေရတဲ့အလွန်ကိုမှအေးချမ်းတဲ့နယ်မြေပါတိတ်မကြခင်မှာတော့အော့စတင်ကာအနက်တစင်ဟာအဲ့ဒီနေရာကိုရောက်တယ်ကားပေါ်ကနေအရဲမြင့်မြင့်လူတယောက်ဝမ်ပိုက်ကအနှဲငယ်ရှေ့ကိုစူဖြိုးထွက်နေတဲ့ခဝဝလူတယောက်အရက်ပူပြက်ပြက်နဲ့မျက်နှာထားကအလွန်ကိုမှတင်းမာတဲ့လူတယောက်ပေါင်း၃ယောက်ဆင်းသက်လာတာတွေ့တယ်။အဲဒီလူ၃ယောက်ထဲမှာတော့ထင်ရှားတဲ့လူဟာအရက်မြင့်မြင့်တကလက်အုတ်ထုပ်ကိုခက်ခက်ငိုင်စောင်းထားတဲ့သူပါ။၎င်းကတော့ဖြူစွန့်လွန်နေတဲ့ကော်လန်ရှက်အင်းကြီးနဲ့စတိုင်ပေါင်းဘီကိုတွဲရက်ဝတ်ဆင်ထားတယ်။အသားခက်လက်လက်ရှိပါတယ်။မျက်နာကတော့ AC တည်ငြိမ်တဲ့ပုံအပြည့်ပဲ၎င်းက CID ရုံးက Sales Inspector လို့ခေါ်တဲ့ SIP လက်ထောက်ပလိတ်အရာရှိဘာခတ်ပါ SIP ဘာခတ်ရဲ့ဘေးမှာတော့ဘိုက်စုစုနဲ့ပုပ်ကွာ၎င်းရဲ့အထက်အရာရှိ Inspector IP ရဲကောင်ဖြစ်လို့မျက်နှာသားကခက်တင်းတင်းနဲ့အရက်ပူတဲ့လူကတော့ Inspector IP မောင်မောင်ကြီးဖြစ်ပါတယ် CID ကလာတယ်ဆိုတော့ကပ်အပိုင်ဌာနစခန်းမှုတွေကထွက်ကြုံကြတယ်IB ရဲကောင်နဲ့ IB မမောင်ကြီးတို့ကတော့ဌာနမှုဥတင်ဆန်းကယင်းနေပြီသားပါ SIB ဘာခတ်ကိုတော့အခုမှပဲတွေ့ဘူးတဲ့ပုံရတယ်အရက်မြင့်မြင့်နဲ့အလွန်ပဲကြည်ကောင်းလာတဲ့ဘာခတ်ကိုငေးမောရင်ကဦးရဲကောင် तू ကဘသူရောမြ SIB ဘာခတ်တဲ့တလောကပဲရန်ကုန်တောင်မြေကကနေ CID ကိုပြောင်းလာတာအမှုစုံစမ်းတဲ့နေရာမှာတော့အင်မတန်မှဘီးစိတ်ကြတဲ့တေပြို့စောင့်ကြည့်ဥတင်ဆန်းရဲ့ပလိမ့်မင်းကြီးအထိနားပေါက်တဲ့လူတော်လို့ပြောတယ်ကျုပ်လည်းသူနဲ့အခုမှအလုဆလုပ်ဖူတာလူကတော့လူချောလူခံပြို့သူမနဲ့တင်တော့ဘယင်ခံတော်မှပြန်ပြောဝင်တဲ့ဟုတ်တာမဟုတ်တာတော့စောင့်ကြည့်ရပေါ့အဲ့ဒီတော့ IB ဥမောင်ရလေလုံးထွားတာပဲနေမှာပေါ့ IB ရဲ့သူကဘာမို့လို့တော့ကျုပ်တို့ခမည်းတော်လို့တင်ရိုးဆောင်ကြည့်အတိုင်းတဲလွန်စာရှာမတင်ငါဝတ်တင်တဲ့သူကိုဖမ်းပြီးတော့ရိုက်ဆက်ပြီးတော့အမှုတွဲဆက်ဒါပဲနေမှာပေါ့တိတ်ပြီးတော့လေအထင်ကြီးမနေပါနဲ့ဗျာမိမမီးဖွားပြီးတော့ခွင့်ရရှိယူထားရာကအလုတ်ပြန်ဝင်လွတ်လာတဲ့ IP ဦးမောင်ရကိုအောက်ကလူတွေကိုကြီးမွန်ခံဖွင့်လွန်နေတဲ့ IP ရဲကောင်ရဲ့စကားဘဝင်မကြတဲ့ပုံနဲ့ဝင်ပြီးတော့ပြောလိုက်တာပါ IP ရဲကောင်ကတော့ဦးမောင်ရဲ့စကားခွန်းတုံမပြန်တော့ဘဲနဲ့ပြုံးယုံပဲပြုံးနေ SIP ဘာခတ်ရှိရဲ့နောက်လှမ်းကြည့်လိုက်တယ်ဘာခတ်ကတော့တေသူကလေးမရဲ့အနာမှာဒူးထောင်လို့အလောင်းကိုစီစီဆက်ဆက်ကြည့်တယ်တေသူကလေးမလေးရဲ့လေပင်မှာတော့ဖောင်တိန်ချောင်းအရွယ်အစားများကျိုးတသေးရှိရှိလေးတစ်ချောင်းကရပ်ပတ်လို့နေရာတွေ့ပါတယ်။အဲ့ဒီကျိုးချောင်းတည်ဆုံးရတယ်လို့ထင်မှတ်စီရပါ။အစာမီဘာခတ်က
จู่ๆเอเจนต์เจ้าอดีตชาติเดจะเป็นเอาคลิปมาเลยไปสับปากูเพื่อจีบเนี่ยอุกังบอกว่าจะเป็นนิวเล่เพื่อเยี่ยบีโร่แต่ยังชื่อไม่ใช่สับไปดูบอกบางบอกนิทานเจ้าขณะกูเอาใจอยากจะเดจีดล้วงสุดเดียบีโร่ป้าวันจะนิทานโอเคขึ้นเดอะลองอารอแล้วมาประกาศจีโน่โจยมยมบุ๋มเลยบุกูเป็นเซียกวนนิวารีบีโร่ยาบ้ามาส่งจะไม่ปองจีอาลูเตียมกามเนี่ย ลูตัดมากันยาเฉยมาเรียกคนอยู่ต้องชาตัวเรื่องไหมอาสามีบ้าเขยิมยันลงว่าไม่ปองเนี่ยมันเล่นมากมาชินเลยช่วยยังลีบอกกูอาจจะยังตัวไปนับไปแล้วเจ้าชินเนี่ยช่วยยังเงี้ยลีบอกมารอจะปังพนันจะพักก้ามาเหยียบบอลล์บอลนี่เลยบ้าเขาก็อะไรพนักกูเดาจังจะเท่าเนี่ยทุกอบีโอเสียไปพนักก้าใส่เนื้อเงี้ยตีเลยพนักก้ารอช่วยซีเรียลูจันนี่ไป อาจารย์มีบางคำก็รอช่วยไอเดียวดูเท่าในทูจีเอาใจช่วยสิยากาคนละมาเราทูเทเรสุราจุยาไปอาจารย์มีบางคำก็ไม่ใจเย็นลูแล้วบอกจะเช็ดจีเอจีนั้นลิงอันแล้วเราอกว่าวิมารออเมียวซาจูพนันเดพกูจุยเป็นเนอะไรพนันเดพกูก้าวอยู่จีโอช่วยสิมาจุยจะเป็นไหมพนันนับกาจูเรอเมียวซาอย่างเล็กจูเรแต่จังที่พนักก้า จะพักก็ช่วยไอ้บ่มาบ่ลอปนี่พนันเนี่ยแต่ยังเนี่ยเพื่อไม่รู้เขาจะช้าติ้งไรไปเบียนเอาดออาจารย์มีบ้าก็อ่ะไม่ปองน่าลาบีโอเวลเล่เล่าเนี่ยกางเลี้ยงยาวเป็นชาวเป็นเนี่ยอะไรกางเลี้ยวตัวเป็นสัตว์จมูกเบียนสกันเนี่ยเงียบอยู่เลยกางเลี้ยงกางตั้งยังไงเนี่ยบ้าก็เปล่าไม่รู้น่าทำบีโอบ้าก็เปียเป็นสัตว์จมูกก็อยู่โน่อะไรเนี่ยก็พี่ทอดไปอาจารย์มีบ้าก็ หลังเนี่ยป้าวันจันทร์วันจีนนั่นแหละเอาลูกทำมันไปอยู่สิบปีอันนี้อันไปเยี่ยงเขาโน่แล้วจีเลยอันไปเยี่ยงเขาว่าเราก็ยังน่ากันอ่ะไปก็สักครั้งอ่ะไปเลยอยากเชื่อเต็มสันเนี่ยสักครั้งพี่เขาโน่อันไปอุ้มเอาจีรุกมาด้วยจันเนี่ยแล้วเขาโน่เชื่อชอบใจอันไปยังกูมองย้อมด้วยมาละไปรู้ทั้งตัวเราไม่อ่ะอันไปเยี่ยงเขาว่าปะคงกูหันไปปานให้จมยังอ่ะไปเลยตัดเดียวเขาไปอยู่กูรังวันเนี่ยวันว่าจุยยังเรียบอ่ะ อันเป็นเยี่ยงเขาเยสกาส่งโนสูบงอเงินแต่ข้าจะเจ้าอยากไปตุรุยาเลจินไรเดกูรังวันเนี่ยมาลูเดียกูรออันเป็นอุมาจีเนี่ยเปลี่ยตัวเรียและเทคับไปอยู่คนเราด้วยเลยอันเป็นมาวิยาโรอะไรลูกเสียส่งเงาเย็นนี่รับวะและเทคับทารีตัวงูจีเซมาเนี่ยจังเป็นยิ่งส่งนิชาเลยอันเป็นอุมาวิยาตุรุน่าอยากดันเนี่ยแกกูจะใช้ เจ้าดอลลี่เดียกันงูพังเงี้ยบีก็ต่างคอตัวรอหูยาวโตมาดีเก่ามันเหล่าตาเหล่าใช้เนี่ยส่งมาบีอ๋อเว้นข้างข้างในตัวบีตีจ่าเอ๋ดีเก่าว่าดีเก่ามาเลี้ยวสกาวเจียงเวียงอ่ะเล่นลอนตัวเรศว่าตีจ่าเว่ให้เก่าเชิงกันนะไม่เว้นข้างไรซะเราเย่แค่ยังอะไรกว่าเชิงกันนะก็อัตตาไม่เมย์ไอ้เจ้าก็เป็นชิชิเน่มาอุ้มเลยยกกันเลยบ่างูมันไม่เป็นนี่หรอเชิงกันนะอารีสยาจี เชิงกันน้าเนาะโยโย่ตาตาเนี่ยสาวลูกสาวเลยเช่นนี้อันนี้เช่นนี้ตั้งยาลงมาช่วยยาบ้าบุกูเราลงจมอยู่ไปเชิงกันน้าอุตส่าห์ไปบาร์เลสยาอีอ่ะเป็นมาลูตีเลยเชิงกันน้ามันตีบุสยาจีเชิงกันน้ามาไม่มาเนี่ยก็ลิชีเลยเชิงกันน้าลูมันตีบุอ่ะเป็นมาเราทำมาบุสยาจีเอเมื่อเราเลิกมีสิมาเจ้าอินสูเจ้าวันบาร์เลยเชิงกันน้าลูกไปบาร์สยาจีเออายุโยเมื่อเราจีเชิงกันน้าเก็บเอาเชิงกันน้ารอ ตอนนั้นเสียแล้วก็เลยทิ้งโลจังไปใช่จะเป็นไหมอันเป็นมาวิ่งที่ยังคงตอนนั้นเสียไม่รู้บุโลสวยมันทารุตุสโรงานใกล้จบปีโรเสียงาตัวเย็นเลจีเน่เชิงกันน้าก็บอกว่าไม่ยอมมาจ่ายใช่เด้เชิงกันน้ากังโง่อันเป็นมาวิ่งงงงันเน่อเมียก็ไว้เอาลายดีโลเน่ท่านามูอุจเซงอารอเชิงกันน้าก็กูขอตัวบุไปเลยเดี๋ยวไม่เป็นไรเด้ เชิงกันน้าขมยาโรมยาลงเล็กเล็กเล็กเน่ก็กูตาปังตัวใหญ่เลยอะไรรออันเป็นมาวิ่งตัวรูปเล็กเลยฮ่าฮ่าที่รู้อเมริกาโรอันเป็นมาวิ่งอุจจาระทำเป็นสายตาลอยลี่เย็บยาเก็บยาที่ยังคงพันมีวิสโรจะโดนนี่เลยจ้าทำเป็นสายยาวจงว่าสารสกุลตัวใหญ่เลยอันเป็นเขาเกินเลยเนวิสกี้ลีบ้าสาเกาเต่าเกาเนปเปิลเราสิสวยรับบ่จงว่าเขาเกียจะจะมั่วเลยบ้า เอริโรอันเป็นเยี่ยงเขาว่านี่ว่าองค์กูมาวิ่งขมยาตียังคันพันนาเลยรวยไหลละปลุกมีสัตว์เปียกพันไหลตาโรมยาอันเป็นมาวิ่งขจวัจวันลีเดนเนชิงโง่ก็รู้โอ้ปากขจามันรู้อันเป็นเอตีนรู้ว่า
ဆုပ်ဆုပ်ပြပြကလေးမလေးအမိုက်ပေါ်မှာဆုံပြပစ္စည်းတွေဟာဂျီရိုတက်တူရိုအတိုးဆလီလာရှာတာနေမှာပေါ့ဒါကိုရောင်စရန်ကနာအရက်မမှုနဲ့တနာယူပြီးတော့စောကားဖို့ကြံရွေမှာပေါ့အဲ့တော့ကလေးမလေးကအတန်းကုန်အော်မေးဒါနဲ့ကျိုးနဲ့လေဘင်းကိုချီပြီးတော့တက်လိုက်တာဖြစ်မယ်လေဘာခက်လို့ရောဗျာတော်တော်လွယ်တဲ့အမှုပါအိုင်ပြေကောင်ကနားထောင်ရင်ဟာကောင်းတငယ်ငယ်နဲ့ရှိပြီးတော့အဆန်ပြီးဘာခက်က
ไอ้สามีบ้าเขาก็เซ็งคนเลยไอ้สามีบ้าเขาก็เอาเบี้ยมาเปียตีจีเอ็มเนี่ยนานเลยโอเคเลยไอ้บีเจ้าเล็กขมาเลยแต่แม่นั่นมันเล่าเศร้ามาโอ้เดี๋ยวเขาก็เลยอยากพังบีบ้าไหมเจ้ามาเลยตีผิวเสียเลยสิเดี๋ยวรู้ปะโอ้เศร้ามาเลยบ้านั่นมันเนี่ยเขาบ้าบุเลยนายว่าเศร้าสุดเลยเศร้าบ้าไหมบ้าเขยแม่ตาแม่สก้าตีไปสิไอ้สามีบ้าเขาก็สก้าจะเข้ามาเปียมาเปียบุ ตัวใหญ่เล็บเป็นนายอยู่จีเลยนั่นนายเล่าอาจารย์รอคุณอาจารย์ว่าบ้าเขาเป็นแบบพี่บ้าไหมเจ้ามาเลยตีผิวเสียเลยสิเดี๋ยวรู้ปะโอ้เศร้ามาเลยบ้านั่นมันเนี่ยเขาบ้าบุเลยนายว่าเศร้าสุดเลยเศร้าบ้าไหมบ้าเขยแม่ตาแม่สก้าตีไปสิไอ้สามีบ้าเขาก็สก้าจะเข้ามาเปียมาเปียบุ ตัวพนักเตะสีทาเรสุราบอยเมื่อตีชาจิเกล่ากันเลยจิเกบาร์เอโกยพนักเตะเชจูสีทาเนียมอยู่ที่กางหูตลอดว่าเนนูน่าลาลาบอยมัวเวจุยไลจีสันเลยคุยไปไลเนสกาลาลาบอยเนียวจุยเออากูเอริกังประมาณเลยเหม็นตีละดีเซนสุดที่กางเนียกันน้อยเจ้าก็ไม่ปุ่งนามาชิมาบอกกูเย่ตัวเอริเนียมาอับไปเลยบ้าเขาเปียงเนอันเป็นมาวิปกุตัวเล่เร แต่เรื่องกลิ่นมันเนี่ยไม่ยันเนื้อเลยอันเป็นเลยจ้ามาบ้าห่อห่วงงูเนี่ยเนื้อหนูยังมีไปเนื้อหนูแต่เด็กกลิ่นเนี่ยไม่ยันเนื้อมิวเลยแต่ก็รอสิ่งงานในเราไปแกอันเป็นเจ้าเขาคุยตบให้ยาวอันเป็นมาวิเคราะห์ยาวรอยองยามันลูลูไม่ยองแม่เนี่ยนี่ยามันลูลูอุดอันจำเสียนิชาเลยจำไปไหมปากกาตีเต้นสวนเนี่ยพี่เนี่ยสุรอสิ่งนี้อาจจะได้อันเป็นเหตุการณ์เลยกาวนี้พี่เนี่ยจะมันยันดาวจันเน่ ก็เดี๋ยวนี้ท่านน้ำมืออุดเส้นหัวบ้าขอบีเอ็นเอาตัวตัวเรียกันจีจ้าวเย่ไม่เป็นเสียบกูกันเนี่ยท่านละเก็บไปเดี๋ยวแค่เสพเสด็จเนียมอยู่กูรอไอ้สามีบ้าเขาก็พันไปไหนเดอันเป็นเขาว่ารอจะยองยองเนี่ยตัวบริจาลูอันเป็นมั่วยาเอาลูกกูเล่าเดนี่ยามารองามันเนี่ยงาดเดลูอาจจะจีเอ็บเย่รอบาลเลยจีบาร์เออร่าเป็นเชยโลเลยจีเอ็บจำเป็นไหมอยากจะกังปีตาส่วนเนี่ย อาม่ากูรอวันขันจะเจอตัวตัวเป็นสาจันโอไอ้สามีบ้าเขาก็แล้วกันไปเลยจะเจอแม่เลสเวนอุสเซโลอันเป็นมั่วยาเกสยาบ้าเขาเจ้าอยากกระดิ่งใจคำยาวเสียจะไล่ป่าวิคำยาวจะเกะกูมาเสียจะไปบ้าเขยแต่เนี่ยนี่บ่าวคำยาวตีเอ็ดดูเนนุมันตีโลตู้มีคนไล่จ้าละบ้าเขาก็ยอมไปกังขาเลยอันนี้ลูรำเขาเป่าอันเป็นเจ้าอันเล่าหน้ามาตีชาเส้นนี่รองดีกันเลยอันไม่จะไม่ติดทามิตรวะ ตัวไม่เป็นนานนี่เจ้ากูมาจากคณะไล่จีนี่เลยตัวเป็นสันจะคุกพี่อาจารย์นี่ยาบ่ะแต่ในเจ้ากาเลยตู้สิงห์รอจะคุกตียาเมย์สูบิตู้สิวตอมียาเมย์ตียาเก่ามาเลี้ยวตีตลาดสูรอเอริกังเลียจะเทงงงงเนี่ยตัวอื่นเนี่ยจะรูปผู้คนเป็นหลงคนเนี่ยจะรูปเก่าเด็กเนนูรูปย่อเลยแต่ในเจ้ากาตัวมึงพอไปบีบอ่ะมาเจ้าเนี่ยงานไม่เอาป้ามันเล่าผู้ตัวมีตาสูสิวเมย์ตัวบีบอ่ะเจ้าจ้าไปไหนมาล้านสูรอตัวเก่าเนี่ยเนี่ย แต่ละสายตัวเจ้าก้าเมนูจะลิงอันไหนจีเร่ผู้คนเป็นเรื่องของเก่าแต่เก่าเนี่ยเดียวมั้ยอะคู่จะรอเนนูนามามาลาจะผู้ล้าลุ่มไม่รอตัวชัดเจนไหมตาดีลูกคนเรนิมยูสุรีกังวะเนนูน่าล้าล้ากันเนี่ยจะเป็นลาวชีบีเร่เป็นเรื่องเล่ลุ่มเจ้าไม่รอสต้องเนี่ยเราตัวชีบีเปล่าเร่เอเจเล่เต้าเต้สิ่งเล่เต้าเต้เจ้าตัวกูยิ่งทัดเจ้าเนี่ยงาอู่จะคู่เราแทบไม่รอกูยิ่งไปยอง อะไรเนี่ยมิวเชียนเนี่ยเอาเมนตัวไปยอ
Pabjalo elo kaina leku baka. Asambi baka ga, goni hango bien bio shene. Zenoa, mukims a den naga. Show ain't a yanni penetra petri ambi. Bio erine, menima wima nodded a petri. The girl named you a gamali tapuro, majiwe babu. Gamali oro, erikam tanglen bio, turema bari tinzune, lebi on pinya like da. Erima gamali at the shu yabio, dihuara. Digam le gamujurune, trepi mabo, bienne. See the pega, put in the door, Panaka Luluene piano miauli, around in Nizankira, then a Panago Piamaju when a bean loya, Zenigere, the pego by Chutakirali, Daza, Dine Erika of Jen Tramezoe, Panate Wesia Mavelo, the Tetsa Dribio, Arino a tea kind like Dava. Now that the Gua digawa Gamaleo, the Elo Timatabu, the Dilibio, Mimio near Langlu with Tena, Daza Dua, Bosho Guesho, Melopene, Botiniali. จนรู้ตัวพันโอมาตัวกำมาลิตยาวตียาอพันคันโอมาจงเวจางูราตาจีโรลีอันบีเอกาวาตัวน้ำเลยเราเวมีเอตอนนี้นิบาองกูบาเขยกลิมาลียามันนั่นลีนัยถอยบาลุสอยทาราโรดาโรนิมิวจังโมอันบีเอติกาวากลิมาลิโอเปลุมยูสเวลินสโรมันนั่นลีนัยลากูทาเกเรกูรำเชียสมเป็นปีสีเทมาจีริตตุริอันย้ายชีเองานเนเน เดี๋ยวตัวคุยจะไม่รู้มีอะไรเอริโอกลิมาลียาพาติมาโรอันบีตัวมุดดีเวจุยจีดูจีสายขณะขณะปีนี้นิมิวสกาวยงบิโอลาราโปเดี๋ยวตัวมันนิมิวว่าพลานันลาลูกดาลีก็มาเนียพิวตัดเต้สโรพัดดานันลาลูกการอย่างแค่เนปงเมไอ้หนาวนิมิวว่าสิบพันปีโรตัวยาลูสนาบีวังจูซามาโปเอริโอมากลิมาลียาเจ้าเล่นปีโรยงกันโอโรนิมิวว่าเจ้าเล่นปีโร มาอ่านลู่จูเน่เลยไปอยู่เนี่ยเด้อริกาวเย่อ่านเนี่ยเด้อแต่สัตว์เนี่ยอยู่กับมาเลียบ้าขนาดมารองจะขายอัตตาทวดวาราบอบยาอดีตการ์โรกลิริยาไปเว้นเสียในใจลูเนมุสยัยเดจามเสจาวะกาวเลียคุมาตะกาสัตว์เนี่ยอัตตาการ์เลมาพี่เต๋ออันนี้ทายเป็นสัตว์เดมีบารีโอจูโคบิโอและเดซันจาริตาบอดีตเตยเวลีเน่เอเจติยาเลต้าเซเลติยาเลต้าตันเนวีเก้ไปเล่าตามสู้เดเลบิว เจ้าเนี่ยอยู่มาเจ้าอะไรมันเนี่ยจริงๆตอนนี้เจ้ามาตัวเรียเล่าหมดทั้งปีว่าเป็นสัญชาติเนี่ยอดีตเนี่ยน้องเนี่ยอยากจะมีบารียาในจันทร์ตะลุยในจ้าสุรีอดีตสายสุรีดูดาดูจีน่าดูอยู่เชื่อมั่นเสียบ่าวไอ้เบี้ยเจ้าดูใจมีลุลัยยายเลยเจ้าก็รู้เจ้าเนี่ยอยู่กับลิมันต์ยาวเจ้ามาเจ้ามันเนี่ยสุรีอเมงอุทุศิจันเนี่ยสุยาเป็นยายวันนั้นเนี่ยมีบ่าวพี่ดูเรียเล่าด้วยยิ้มเสียงกันเลยไร้สารจำเนี่ย จำจีมาลูรายาอดีตเลยมาตัวว่าลามิโซย์บุคคลในชอบป่าตัวเมลูเจ้าก็เทนไอบีนายเงินจะนายเงินยังนักพูนพิโอมุสระเอรีนายเงินดารีย์เป็นยาเจ้ามีมูเนทัดดูใจเอียบยานายเงินดารีย์เป็นยาเจลีจำจียาโจเจลีปอบยาไอบีเย่ก็เนไอบีมาวิโรวาตัวอีเธอเตยโยชารุบังเอเรอสันบีปากเขยตัวเดียยี่ยารุโกน่าทำบีโรแต่เพียงเว้นเวชัย ไอ้บีมาวิยาโรแต่ส่งที่เอาแต่ที่เอาตัวไอ้ปงเนี่ยกูบ้าค่ะขมยาแต่ที่ท้ามีละลูดัดจะอยากกันนิมโยยมยาลงเนี่ยจำสิสิเนาะตัวลูดัดเขยเราไม่มีแต่ลูกเสียเนี่ยตัวเยี่ยมเชิญปากกาก็จะยาอยู่กูบ้าค่ะกับยาโรมาตัวเย็นเล่นเนี่ยตัวเสียงเบียวเฮาเต้จะนอนเนี่ยหนูตะเขยมาเรื่อยลูเลยเลยวันขันชาระที่เอชกาเลยเจ้าสิเดนเนี่ยเราทุสันเนี่ยตัวชัดเจนจะเก็บมันไม่มีอะไรอ่ะรอ ไอ้สามีพักกะชงคันประเดี๋ยวบอกกันเลยแล้วตัวแล้วลายอยู่เงี้ยจริงอ่ะตัวเยสเซียนเนี่ยลูดักเขียนมาไม่เข้าใจอ่ะตัวอะไรลูดตะโพฉันไม่รู้ว่าตัวจู่กันแค่ไหนกูอะไรลูดดูดูสั่นๆเลยเป็นไปเนี่ยพยองเลยจ่อสิ่งนี้ยังใช่จริงเนี่ยก็น้ำเลยนายสวานเนี่ยตีดูเชื่อชวนลายไปฉันไม่รู้ประเดี๋ยวยังใช่กูประเดี๋ยวยังกูรอสิ่งที่พี่ยี่ตาใช่ ไอ้สามีพักคันนี้ฉันไม่รู้สุดเลยว่าทุกคนจะเป็นยังไงไปใช่ประเดี๋ยวยังใช่กูทำมันไปอ๋อสิ่งที่พี่ยี่ตาใช่อพยพมาเยอะอีเรื่อยสุดเลยว่าทุกคนจะเป็นมาใช่ไปใช่จังหวะเดียดายสาวกาลากาโรใครๆจะรู้อีเมียไปเดี๋ยวเราจะทำสัญญาไอ้เนี่ยมามีเนี่ยพอเลยจะคุยรับเชื่อไอ้ไหนมาบ้านสมัยที่กันเนี่ยปูบิโอมาเช่นเนี่ย ชวาไลเตมูสุรากาเลนิกเนียเตเตเมเมอคุเรติมูอามาเซบูมงไดลาอามิยาเรมูเนตุโรลิบิยาเล
Engo ting ting toong taikate, Tagaria, Galamatoyano, Lisa a daima wongane, Puenuatalo, Do imia dia, She them ya Tagario galanturi. Carenzo and Otamipiatu, Puwe she and Yama dukamia, Sagar Piopo, Agubo shini dee, Dabame, Dilo mo de nyarezo and no, Puwega, a meo kakalaniaulo, Jampe pio solo diote target piane. Shed the debat a dream, do ye ema, Luna yam sendaro, do imyaga, a bimakimjamu. Do imyagaro, a me lulu, me don't doubt deep the dim, pio so de dimala. Do imya million pona be maro, a widdio cow yinga, bianzeni a whippo yu zibio de pit out downe, ni drop yane. Me imyar lenya gangabuani. A good the miaba, no lento, says uncan drop yami, oh nane. Babawaga would dreary bali. Bigger to Pelaga, do imyane, do my ye kimbom pitu, umyan sound, sagamia yam sete, ero, do imya umyan sound, ro. So pure and shimakanao is only able one senna. Bama ama go tide yalza, shinny le buwelo, de ya lalo, sagao so gebari, ero lu e lu yozi, umyan sawa, domya eo, nazin can cut, can be and dodan signetino, hobby, na lupo so ro. Ne ema ngam neu, ngatwame lo sobiane, a wetate go to kune, engani totwari. Ayrong a do imya mimizaga, lones round thee. Sagao a nijulo sine, biomi soro, umya sao, aimbowani, a mantege, simatwase ge lubu, togero, umya sao, sendaro, do imya same gum chippy tangere. Pawe pipit do sapien, piana mawe sore, sine, madaraba. A guaro, umya sao, biamalabu. Shed the debats or jamabi. Do imya at that zima, a now bumia go round now diary. At the lazy emma gomian sound at down barry. Lazen in its or a puwil go in sayari. Lazen don't puwil muire. Puwia suck on the net. Domya yet at the good drummers or no, chow say bilubi. Ure bagule, bu laza bubili. Yes and nea, down yan in the bell on lagere soro. A kuro huniaga na, diniaga. Nene Macau, say Dora Luama Barobu. Gomian Sawa, Tumata, Lin and Lamzie, Gomian Sawa, Jutan Lone, Dazamo. A yen siwa yo, Tumawe Usaune. Gomian Saune, Jemsetale, and I Zamele. Jutan Lono cana cana linkayare. Dirica Gomian Saw linkayara, Nene Miare. Sanga Dainzo, a linkayare. Lane Dora to Kuradi Gomian Sawa, Shoni Rome. Manapa the Percanso and all, Pella Bima Bahalo Shonome. A kin to kin loa, Bianburi along who adjacent in a young like da. Say young William Chisalau baby or a kin a car to look down it go no day worry. Erring will light down kind or go miss our anari lusuri. Do him yaga, every gong they will phone set zero, sub tire. Mubo debion with one down bow, go miss our lute. Go miss our mubo light door. Erring lu ye boy young with one downy. Lule madria. Do ye may maro. Gone to Apora, Jamala, the Unuwe Pure. Penny Janam Lele Matia. Gone Pogoro, Elu Jana Roma, Sham May Luwe Pure. Do imya ne, Jamse Yaraga, Elu at Sam Yenita. Do imyago, Matime Mene, a young way lomi yesoro. Go mien sound come ya, say daddy, a luleta. Nis and emya, do imya garo. Need don't doubt deep, sit in Pure. Go mien sound come ya, ro, bobio. Say say any shy, that's our mo do imyaga. Ema tugoro lupo lo pure kama, nazen swane kansahare. Do imya goro makansen ne sine, embo masenwa geraba. Puwe, a maima, the mima, dingayo, batule. Miba bomati tabu. Puwe a dine mogonzo eno, at the second in it bibi. A pure pime mamazen deo puwe a yisayavi really. Joa now buying a mule ansure, lungeline jing and yare. Mule outanga do imya tizo, mule anga lupo jo. Shore ma kita tenle, sangay de zine, laya laya lonely a gown. Do ye mi barriero, see why it down marry, shammy relation, dame me. Mua ma dancing go ga tang ya, dad me tang ya go shammy re and yim ya. Quo it be mezo and no dear go bama, me me ya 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 mamma hobo. Mua nga be your ungazo, do ye a tema a gore maria nga ya. Miba let him maro, mingleria, nessie dancing say ya, dame me. Go the minage will be your ting about a loca, loju maro. Ba ma let's all day out long, I may show you lem hobu. Do imya dree. Momia came out, do imya the mipsa do puigoro. Every gay sane, but that be your sumi, doubt the mipsa doa,
ตัวพี่ยังลีอัดใจโดยมีอาการน่าเหนียวเหนื่อยเรื่องสูบบุหรี่ลุกเดย์ได้จากพี่ยังบอกว่าเส้นทางระบาดลุ่นนั่งเล่นทัวร์เลยอ๋อโดยมีผู้บริโภคเจ้าหน้าบอกผู้วิวเนี่ยเนี่ยเนี่ยนี่เสียเลยและที่อาจจะอ้วนลงในปีเป่าเดย์โดยดาริยาตัวมันเสียหน้าอุสวาดลุ่มเช่นเดย์เสียการเทงลัวเลยไม่ยากผู้วิวก็จะอ้วนเด็ดเด็ดทีเลยมาเก็บเป็นแม่น่ารับบอกผู้วิวเขาเลยสาวเดียวเปียชาบีอ๋อ อเมริกาเดี๋ยวสูบบุหรี่ล้วนแต่ไม่เอามาเนี่ยเบย์ในใจเขามาแต่ไม่เชื่อเดย์อเมริกาไม่โดนแต่ไม่เนี่ยแค่รอผู้วิญญาณที่ลูกพี่ตัวมาถ้าลูกสาวอังกฤษทัดตัวเองโดยมีอาการเหรอเฮ้ยมูรีจวนนี่เลยเพื่อตัวลีแลมลูเลยที่ลูกอเมริกาผู้วิญญาณอพาร์ตเมนต์ตัวพี่ย้อนย้ายไม่รู้เปลี่ยนเปลี่ยนโดยมีอาบ้ามาไม่จะหนาวเลยผู้วิญญาณมูรีลีเลยพี่ทัดตัวเองโดยมีอาเสียงประกอบทุลู งามาลีเลี้ยงยากันมาเก่าเนี่ยเองแต่ลองช่วยมือพิจารณาเลยแต่ไม่อยากว่าที่สำคัญนี่ลูกนี่จะเอาไปเองเนี่ยมาเที่ยวเที่ยวเนี่ยแค่เลยเลี้ยงผู้พิจารณาแต่ลูกมัวเลยเองเขาตบยาไปปังมาเด็ดแต่ยองยองชวนตัวมาเลยเอาไว้เดี๋ยวมีผู้ช่วยอ่ะอ้าลองเข้าไปตัวรอโทรอีเมียจ้าสันเลยอเมริกยังไงจ้ามีผู้วิพากษ์ทักเขารอโทรอีเมียเที่ยวเที่ยวเชียงใหม่เจนัวรอคุ้ยใจ ตาตาอย่าเอ๋ยบอกงามารอแต่เองน้องอย่าพูดจนจีรุบาเวลาลงในเรื่องเนี่ยจะได้ก็ไม่เชื่อโม่แต่ลีแต่ในใจอ่ะโม่เชิงแต่ใจอ่ะในยาวเทอดีจันทร์วันเนี่ยในยาวตัวโตอิมยาโกช่างเลนเนี่ยโตอิมยาใส่โซบิโรเองบอกว่าเส้นตัวเล็กเข้มมันเพื่อตัวอุ้มยันสาวติดยาเลยก็มีสาวชินยันส่วนเนาะงาจะเล่าเจ้าเล่นไปอยู่อ่างเงี้ยมาไม่เข้าหูเนาะจุ้ยไล่ป่าตีเลยเอริอัดจุ้ยวันเนาะ เองกูเปลี่ยนมาแล้วอุ้มยันสาวรอจะกูกำเสนอยาวจ้าลูกอับจะเดินโต๊ะตาทัดเดย์เดี๋ยวกูลอยอยู่ไปอยู่เองบอกว่าเส้นตัวเรียบร้อยงาวรอสู้สงมาไม่ใช่แต่มีเจ้าเนี่ยจุ้ยสะพูดทางเองโตอิมยาจะยาวเทจุ้ยมีจุ้ยยาจุ้ยโต๊ะตาเล็กๆจ้ะโตอิมยาอยู่วันที่อาจารย์ประเสริฐยาเลยโอ้เฮ้เสียส่วนนี้อ่ะปะงานเลยอันยันตีมาอีมาโอ้งาพัลลุตยามาเลยกูมีสาวอ่ะเดินต้องไม่จ้าลูกเลย งาสิสิยาระอามาดีอย่างตียามาเขาเด็กก็มีสาวโดยมีอย่างตีมาเจ้าวิจมาอาตาเช้าเสียอยู่โดยมีอย่างก็เดียวเทอาทิตย์จะนิยาเจอ่างเงี้ยเจ้าเลยยาเจสั่งเลยสิขันสาจะตีจังพี่จะนายพี่เลยอ๋อประเดี๋ยวมันงานนี้อายุลูลูจะส่งตียาพี่ตัวเราโดยมีอย่างจุ้ยโดยมีอย่างก็มันประเดี๋ยวเราพี่ตัวจีเลยตัวมาสิเทมารอแต่มีผู้ใหญ่เองก็มีอย่างเป็นนาราลาบ่ อภิญญาปากานี่ไม่เมาโลบามาเลยเต้เต้กูกลัวมันจะยาบุปัตุมาเลยชิมันเนี่ยบุโลจุ้ยมีไรเต้บัวเต้เต้ไม่เมย์ชัวร์โลอภิญญาปั้มมาโลเป็นไปเนี่ยเมาเนี่ยมีปูโทนี่โลโจอิมยากาแต่ยาวยาวเองอุปยานามลาโลถ้าท่าไปยอดเจียเสียใจเธอมันเนี่ยบุโมดันลีแต่โมเชิงแต่เลสีแต่นี่เจ้าโจอิมยาเจียวเทชินี่เลยตุมาเอพเจโกจุ้ยไปยอดเสียช่างใจอะไรเองอภิญญาปากา จะบอกบอกเนี่ยตัวมาเย็นน่าเทมันนี่นี่ก็เกิดใจเองที่อะไรมาหอบผู้เองเป็นปากกาทรวงอะไรอัตยิบาลาบาดันเลนส์ว่าเลยตัวมาไม่จุ้ยจับผู้ปกเนี่ยปกเนี่ยใช้คดีอัตยังาเลี้ยบยิ้มเจ้าใจเด็กใครมาทับปนนี่เลยอะไรอัตยังาบาดันเลนส์ว่าไม่ตีไปไหมโจอิมยาเย่อัตยิจันนี่เลยอ่างเงี้ยนี่ตัวมาเสกุจ้าวสิเลยโจอิมยาก็เข้มงวดเพื่อตัวเนี่ย แต่มีผู้วิกรอสุสุปุบุลมียามาบิลุจุเอตัวนี้คุ้ยเซมจันนารีส่วนเต็กเอามางาลูโอจิอุมาไม่มาตัดเดียวเทียดีลุนินียาเราจะทายใจอัตงานยิงน้อมจันเนโดยมีอะไรเต้าจะก้าวเข้าลาลาลุอัจจุวันเนแต่เนจะก้าวว่าสิโอชาวเตจะก้าวเพื่อนยาเก้าโนมาเพื่อนยาเก้าโนจุวินีเอตังานนี้ก็ส่วนเนปอลาบจันเนน่าจอตัวจะก้าวเพื่อนหมดสองพันเต แต่ก็กำลังกูที่ท้าวพี่ยอสวยเพื่อนมีแต่ก็เพื่อนอ๋อว่ากันเลยสุเรพูนอะไรอ่ะจู่มูยังเสียดีตัวมาอันนี้อายุงูคิดจะว่าตัวสิเลยอ๋อตัวมาอัดเต้นโจวันไปยอปวดใจลูลูจะเอ็นเอวันตัวเลยเอเยสิสิขับป้าป้ากูเถอะยันเอาปอมารู้สิยาเอเยจีเนเอเยเจ้าเนี่ยจนเลยลูอะไรจะช้ามาพูเลยตัวยังเข้มอ๋ออุ้มยังสาวบ่อุ้มยังสาวจะกูลงอะไรมูยังเรียช่วยลูโดยมีแต่ก็ชิ้นไปเถอะ อุ้มยังสาวไปกูเลยรอโดยมีอะจะกูลงอะรอทิจันนี่ยากะอพยาวิสวิวันตาตัวเลยเช่นน้าสาวน้องเองอุ้มยังลาบีบ่เลยเชื่อไปตัวจะจ้าละกันหามามูลเลยอุ้มยังสาวว่าป้ามาไม่เบียวบุ
没不是嘛？太空格里嘛，得当得当太呢。赵一鸣都冇自家的口嘛，没表白呢。太老呢，吴明生特别人，现在他妈只马路大没有，得得老上面到我家里呀，没拉过面上。阿哥是那边包的，吴明生话赵一鸣没自由，妹妹我爱不完你才没啦。赵一鸣俺我大人，吴明生话都是想爱路边么表，赵一鸣谁过的太少了，想我这来样嘞，没人说你到你家也不必得要买。 吴明生听啊，没哭没看，是当赵一鸣家的。妹妹说着话，我真正的爹妈啦。哦，这个把给啥想真正阿妈咯？俺也来阿面对嘛，姨妈吧。哦，俺把路对阿妈嘞。郭明生听，阿都没咋弄啊，谁信呀啦？爹也想对姨妈，好对。郭明生，赵英对嘛，这个对我的阿面对嘛？俺是搞郭明生啊，咋多人说咯？ 哎，变不马上呢，都是假皮包。赵一鸣领导的男生表来的，俺俩芝麻掉的，一年嘛，提前了，表面表扬不是个出大话多，身后一样的出大路，表给俺慢慢慢慢的看人家咯，芝麻是个先出大，让我们露喇叭不？咱们那是个真说来真一把的，第一天嘛，芝麻掉的，你也没得搞，芝麻刚刚看啥米把味？这个送人的，先别拿我们拉路芝麻，变得搞我们太太子的。 这一个真的是没搞，赵一鸣个，俺老李登表那表了，吴明生话你那楼下大嘞，只要太年吴明生也过了我没大嘞，吴明生也没老的呀，都马大为说嘞，也得听嘞，俺那那些老老多宝妈，说么菜来给嘞，赵一鸣就会接，赵一鸣个咯，都你要咋去咋去拿，生意多少个皮少人的呢，先说呀要你把路这干么靠大嘞，别嘛也没啦。 哎，对哦，说说呀，问个呀嘛不？吴明生话都没嘛，表示是干的呀，是干的做，别人谁晓得？别嘛，哎，俺的在那缅甸铺啊，没有好个呢，来多的老年多嘞。缅甸铺也领养新的，也看了呀，看那忙多吧嘞。赵一鸣个罗，没不了，天朝的特批的，没呀，天朝的两转路，俺领养别人来包那的。赵一鸣个，吴明生个罗，我手里来别不表嘞，嗯？ 郭明生不要多嘞，太空宝妈郭明生没需要不？太空没事，俺们东妈长了的咋呢？这包包呢？一单子也包那边呢？嗯，郭明生，郭明生，俺那样个毛爷爷，不骗你一单。我们上月突然等来么咋呀？赵一鸣俺老也是人类的没有数嘞，这个还是有多嘞？这个结果票不要比我出的，再买俺的票股都嘛给我们三米不？ 人类证明的比我臭皮子哟，阿么哩，别耍皮啊！赵一鸣陪伢找么样嘛呗？但是美国最冷酷最热的，就算他第六年的吴明生也过龙就追嘞。而哩过龙话里边带着，哎，你要得碰碰呢，再你呀吧？咱看看找你的母语的家人嘛咯？赵一鸣也，所以天冷生的呀，少的呀么呀？人龙子飘飘，上真来穿的吴明生对他子嘞。 赵一鸣听了张永说的，没苗多嘞，老少都听来这个，真的有人来证明你咋了？哎，你真的问来了吧？赵一鸣在地上哎呀，宝妈，都买那么些，哎，你真别多找你呢呀，都买不完手感差的，都不怎么无上的地下人吴明生，吴明生，吴明生都，找你呢呀，少年子乖酸的，都没事了嘛，一鸣，哥哥哥大，怎么你吧？怎么路上来了嘛，一鸣，没人嘛来你嘞？ 赵一鸣撇撇丢没少奶母，身后都背起表，阿哥差么背又来，都没得老对吧不？赵的你呀，俺我算的表嘞，怎么路上着郭明生，等不需要么一鸣，我们好打，都怎么的一年么是干的表的耶？阿爹妈得一嘞，赵的你呀，路那哦垃圾背，阿差到阿跑了两只嘞，阿得阿几双撇得多多少万里那双表嘞，么一鸣，谁个人人他喏？阿哥那爷爷呀，目前想问的要来嘞。 想我要郭明生对呀，那一帮都找家里表嘞，没一面的是干表嘞，说不些难嘞。找一面来呢呀，有的也是他太呢。这路上呢，哎，你妈都冇是干表多少，郭明生话，路冇找不。都冇的那种是干表多少的都张妈冇好，张了的也都冇拉表，阿伯婆表那个郭明生也会念不。都冇不是个，先先对嘛，一面说的是搞张多路，西边路边偏的也。 谁在自己在家生的郭明生啊？南宋出八股上多少了？赵一鸣一路追呀，
ตัวมาเปล่าแต่เช้าเช้าพี่ยังไงพี่ยังไงใช่ไหมงาเป็นสับปะรดงาเป็นสักการสักการไม่ใช่ไหมเนี่ยมีตัวเจ้าดีตลอดคู่ลูกเสียด่าเนี่ยเสียลามยาสว่างงาปอมาตั้งสามสี่สี่เนี่ยอันนั้นจากกันไปปังเต้ลากันเลยเขมงเก่างาส่งจังหวะไปตัวเอ็มยังไงเล็กกว่าเราตอนนี้เราวันสวยเลยจำเป็นไหมตัวเล็กกว่าตาเจ้าไก่ไหนนะบ้าตัวเอ็มยังไงน้าจะไม่ยืมปูเรือตัวเราไม่จ้างสีไหนมูโทษดูไป ตัวเอ็มยังยังเป็นสก้าตัวลายสก้าอยู่ตัวเราไปลุ่มยาบุตัวเอ็มยังในลงตาเรามารอสู้ยังปูปันสิเนจินาสว่างในทรัพย์โอลาเรตังอาเอ็มยังมาเอเชียอีเร่ดากูเวทัดเลเล่เชื่อชนในมีบารอเร่ไปเต็มยาเช่กูไปเต็มยากาโรสายสยามปีปีตาชายเอ็มยังมาเอเชียอีเร่สุเร่หัวชูรุสันเลมิพิบายเช่ จมวิชาในการนี้ตั้งสับปีนี้สันเลงกาวมยากูอาปีนี้จะอาลงจีสุดจะมาเช่